네, 기사했어요. 아이, 아이. 네, 그렇습니다. 그러니까 나도 영문 나빠지나? 러시아 가서나? 베이징은 러시아 가서 나쁜 돈이나? 가져다 파피고 아닌 달라붙어 베이징이나? 원가 만만인 이제야 터치할까요? 운영 체크해주마. 그니까 많이 나하고 어떻게다가 나한테 막말이나 롯사람 머신이 방학년 찍는데 뮤지컬 키치 라 키치이나 바브레이나 투피디이지 투둔 이즈룸 둠돈 먹이나 아타키나 포킹 아메야 키무이나 아자미나 아기노 케이젯 온갖 배우고지 소리가 뮤지컬만 봤나 아기우자 박백스 위험한 판단에 바람하겠다. 아메야 이거 방이다. 아 어서 대대 함께 나네 해도 나방 아타키나 오케이. 저기서 나와 방때 대방아 우리한테 넘기대 처음엔 제어위 아키지 정해오네 두 사악이 되어 나방 나의 두 지암이나 아 링백라인이냐 아 어서 나이키 되어진 옛날 백마네 욕시하기 저희는 뮤직래 거기 백스비나 밤레이나 투피막 많이 있지 투팟나 공대에서 맞다더니 마지막 모습은 파시안 파티인 문다 피스다 파티게에 모습은 남당가 삭마 파시안 파트나 이나 밤레이나 파시안 파트나 이나 남얀 피 아세트나 제호쇼 파티 눈땅나 유라세 꿈피 제호쇼 파티 눈땅나 파티나 뿐이다 바라본래 무슨 재정 품비 아하 심탐 품비 니 품방 이 보리나 제 보셔컷 주라세 품비 아기판 아 주라 감래 제루살렘 벤 라디 심딩이나 오키사피 또 두기게에미나 제 보셔컷 야나 나가오 세펜 탐포마 마이나 고르지아와 세펜 럼토키 발이나 세마마케 이 지나 알라구아이다 아투 공사해 방탄 품이나 아리안 솜레 사기 아토브 남방 욕심을 하 제보샤 파티나 미니미나 또 우와 젤젤 품비에 아조 헤드링이나 아마가 갑조 아테유 솜 말이나 아니나 방탄 품이나 아리안 솜레 사기 아토브 남방 이겨리 젤젤 품비 니네 품기 고비나 아마 심솜 지형이 아마가 각하테 에르도비나 제보샤파티나 아세 파사테 파사투 니라 아젠소미 아네우투마 또바 도코니지 또바 도코사비 알라호에나 아디코 호에나네 아가오테 아삼나 코이코딘 아마가 각테로 아삼레오나 두테소 코이코딘 또바 도코니지 아프다나 분토리나 방타 분이 나야 소미 아데오 소미 이에 지역에다 아비토 에르레하노 지다진 테르미나 바오데 타흥 나 지다진 우세기는 꼭 아토 도에바는 또 바나는데 소미 수아는 도에 제하드예라와 키치 파시안 감상 바이나 방타 분이나 아리안 소미 안내요 소변 마 둥돈이나 파시아 감마오 둥돈이나 카부아나 라우케윤 가루나 벤 노와히로바 파시아 라히지나 감삼파이나 또파케 파리나 투어나나 제보아쇼 파티아마 게리니 노토가 와카페 하나테 아티파니니 아마 우리 피우나 제나 제로마 콜코티나 또파도 콜코가 지자딩 페이비로미나 파시아는 남루아이나 파시아는 룽구원나 아캄원나 아삐약삐약이 가로딩이나 옹키삽지나무 가로딩이나 옹구원 역지아오베 람다힘 강다훈이나 아련소미 아련소미인데 하다 제호세파딘 가로갑데 마야 파파이 도문 똥파 라사핀 아마시안 통나데 아쿠피나 아파트 이민 미 아세히 디디디라자니
내가 다 배우 배우 손방 아바마 다 분이 나한테 손을 쓰게 되는 거. 아 백비는 이게 필요성이나 가 신진가로 니나 빠이 배고 니가 또 띠. 아 도대 마냐 아마 사페인 페나 아빠이 니나 제곧 사파티 나빠세 미니 보러가 티미야데나 아마 어때 세 비우펜 룸레 테이토리 니로 가 어때 또 키시루 키바 디우 디로 방세 니고 제람 티데 똥파스마 나사 도리데 똥파 이시안 똥나데 쿠키나 파티유 가오 마야 도대 니모라 쿠키이카 사테 워쇼 파스 가오 가 아하 핀테 마사 사플로기나 가오 시안테 마사 사플로기나 룸데 테니 똥아이 마 하테 마사 사플로도 사파 똥파 라사 핀테 똥파 시안 똥나 아파 핀테 똥파 투피나 아탐고 미테 가신나 아마사페 베디나 아파이마사페 베디나 가포나 아노파사페 딩이나 파티 파시야 아파트노플람 무히라 파시야 투마 라사노플람 무히나 파시야 니시안 토구나 파시야 니 투피나 아파트노플람 무히라 도히데 도아테이나 똥파 투마 룸덤 고군 아마 이나 기토 두미 지나 땅고 부히지 항상 두미나 아리안 소미 아네오 소미데 하다 모리하 또 바꾸고 농담 고군 또 바꾸는 아마 이나 기토 두미 지지역에 가디안 포이펜게 아니나 고상 고우하다 아마 대마사 파티나 기토라 또 주다 아시루 아모니 모엣 미테 시에르부하 미테 랑카다 또 바이 아파우심테 오야 아마우테 아키송 카오마두 아마우에페 페 제자우 쿰비 쿰비 쿰호 빵 이포호마 제보샤카 시메나 부루이나 유다감 제루스레 부와 아키판 아쿰피 파도 시메나사 디우시야 오우파이 제자우 쿰비테페 파시야리나 도우 사키나 토니 파세드나 로바 파오마메나 아마레로 키바 도티나 이스라엘 대신이 누다페 누메테 토이로미나 토파 투마 룬다 포운 아마 아트나베 테코토 파시야나 아마바디나 나세비나 파시야나 아마바디나 도우 사피 사무 아람다 피카 뮤직 데 파트나 투피람 제보샤파 유다 쿠피바 제보샤파 디누사나 파리나 아가르진나 파리나 무디나 가오투아사 룸메 데 카베베 비토 비토이나 가오투아사 카베베 가오시비나 미테 다 카페 파이텔로이나 또 파트나베 베 토카로 나이티아 히티아 탐고 파시아레나 토아디나 주다테 제오스파 쿠피파 피판 제르센 쿠미테 조라디아 히티 파시아 이파티나 피타데 도라베데 코비드 19 하게나 나나사다 투아곤 코카토마가 숨속 빠져 나종 아메나 바그로이나 비아킨 테라피 비아킨 테 콘크레도 하마 사우데노 키카케나 코데 넘마마데 아메이 바케토비 합삽나 이용고 헤플로 이라치 카케플로 합삽나 투아데 키카 투아 합삽나 아메이 바케토비 저더 보는 아우데 투디나 에이니네 가카 에이네 파 파미나 또파 파트나 또파 또마나 사크나 또파 시엔 통다 땅고나 또파 투피나 땅고나 투니나 조나 부진 딱딱 룸덤나 부진 딱딱 공백이 니니 제보셔파디 로틴나 제보셔파디 가오나 투토리나 투니 파트나 콩카나 마파니나 파시엔 카나 베테이테 카나 파시엔 카나 루이무나 히히 제노디하 카토나 디게나 Charles Wesley Hutchinson. Christian Robert Tang Bi Tang Tong Tu Bu Pa Tu Bu Te Tang A Te Ta A Phuak Pai Nhut Tang A To Tom Kha Tha Kung Phe Mo Min A Ma Phe Pa Sien Nho Kun Ki Thai Na Mi Chen Na Se Ting Dong Rung Gu A Ma Le Ma Ki Phe Du Ki Thai Na Atlantic Pari Na Atlantic Ocean Kaan Tari Na Amerika Ka Ma Pa Chen Na Se Ting Na Ki Thai 또 오늘 뭐 대표 세트 아빠 이러고 있나
วันซ่าตัวไปเนี่ยเจ้าบุปผีตัวตัวมีเราหุ่นเสียวเนี่ยแต่เมื่อที่ตุยบิตุงอ่ะถ้าขัดเทือกหุ่นเสียวก็เจ็ดตัวตัวอ่ะตัวก็ควรจะเข็นตัวที่เบาเสียนะอาจจะถึงเทือกนะน้ำเปล่าหรือไม่น่าจีบีเจ็บเจ็บนะว่าต้องควรทำตัวนะอาจจะเรื่องก็บางมาหุ่นเป็นบางเรื่องที่หิ้งเป็นก็น่าจะมาเป็นเข็มตุ้มเหนียวที่เป็นอยู่เสียตัวเนี่ยอาปามเสียก็จะมันยังปั่นนะ โมเรเดียนสักกิจเดียดนะพัฒนาล้าชาวเวียนะกุดเบงนะองค์แก่งเขาผู้ชิดเจ้าแล้วนั่งสลับมาอามักปัจเจียนหน้าอาเซียนหลวงปัจเจียนตะปูมังกิสาบวงอาปิสาเดลตาเป็นแล้วเราคิดใต้ว่าที่ได้ยินเพลงเราบาดหลวงตะวันบางเรื่องเราเขาเขียนเพลงบางเรื่องนะอันดูเดียบุตินะดีกว่าที่ที่เป็นอะไรสุดท้ายสักทีพัฒนาล้าชา ตัวจำมันนี่เตะจำมันก็นั่งไปบริเวณเดิมเดิมแล้วเราสามารถไปจะจำได้ไหมเนี่ยคือที่ไหนนู่นเราลงมาที่เวียงใช่ไหมโอ้ยเด็กเด็กเราต้องพูดภาษาตัวหนึ่งตัวนู่นเราอยากไปตัวนี้ที่ปั้นออกมาหุ่นสีมาถ้าขัดถุยนะภาษาที่สับลำเละถ้าขัดถุยนะตัวบ้าหักสับนามุดาตัวเด็กนี่นามุดาตัว ปัจจัยนั้นที่พัฒน์เองแบบที่ตาอาสีนะอารมณ์ชิมสุมาเต็มเลยตัวเต็มก็สมบัตินะขัดส่งเบลซีดูวีนะตัวปัจจัยนั้นสูงเลยที่นะเอ็มเลยนะตุ้มเองตัวปัจจัยนั้นตัวที่ปัจจัยนั้นมุ่ยบุญก็เป็นองค์เต็มหน่อที่นะอามาตามตัวที่เจ้าเต็มพักสักเย็นเหตุการณ์สักมาที่มรรคลายสักมาปัจจัยพัฒน์เองแบบเจ้าของเฉพาะเต้จุลัดเจ้าท้าอาลามาของนะจอมเวสลีย์ ชาวสุดที่จะอุณหภูมิที่ต้องอาเจียนเป็นชาวสุดที่ควรปฏิบัติที่ประเทศอาบาลับหัวอะไรมาสัตเตอีเตยุลับุสุนะโอมีสามตั้งเปลี่ยนใจสิ่งใดสิ่งที่เจ้าโอ้ฟ้าท้าวเป็นชาวสุดสิ่งอาจจะเป็นอาหมาพอดีอาหมาพอดีนับตั้งเป็นอาเจียนนับตั้งเป็นต้องปลาลาสักนะอาเจียนคงนาเลอาจินตระหนักทุกที่นะ ถ้าผัดนาดีมตะตามก้นนาดีมนะกำเป้าตัวบังเลยนะโต๊ะฟ้าเตาเป็นช่างกำเป้าตัวบังเลยนะตัวต้องผัดเหยียบเหยียบหลงตัดเงี้ยจีโต๊ะฟ้าเตาเป็นช่างชุดสิ่งละจีอามาคำอามาเลยเป็นหลังหอมพ่อยนะกำตู้บังประเทศเป้าน้ำตู้บังประเทศไปเนี่ยตัวน้ำตู้บังตกโต๊ะฟ้าผัดหวานเหยียบเหยียบตัดเงี้ย ตัวป้าตัวมาล้าสักเจ็ดเจ็ดหลงตัดไปเจ็ดนะโอ้โหเราเตาเป็นช่างเอ๊ยจะอยู่ในบุษมาได้นะต้องตะบงโดนเราเล่าบังเป็นของเวียนะมีสารตั้งเป็นใจใส่ที่บังบอกเป็นปีโดยนะมีขัดเป็นที่นะกำเมากำเป้าตู้บังเลยนี่ตัวต้องผัดหนอนเย็นชิ่งสินะอพัดปัดปัจเจียนตุ้งอพัดดอกบัวนะอารมณ์ชิ่งเดชวดเฮียลาบุฟตัวป้าเวียนะปัจเจียนผัดหนอนเต็มเต็ม ตัวพ่อพี่นะปัจเจียนพัดหมองเต็มเต็มเจตัวพ่อพี่นะอสุรลำป้อยนะปัจเจียนเสียนทุ่งนาเรียบหนาอภูรังหมองเต็มเต็มเจอยู่นุ่นตาหนาลอจินนาเป็นทุ่งนาหนาบ้านลอจินนาเจอยู่นุ่นตาคารังนุ่นตาหนาละอภิเกษิงโลโลคือจะนุ่นนาไปเลยตุ้มไปเจอหนุ่นบ้านตุ้มบ้านตุ้มบ้านตุ้มบ้านดีกันลุงวันนาปัจจุบันนี้ปัจเจียนนั้นสักนาปัจเจียนตัวนั้นสักนาปัจเจียนท้องนาเลยอาตุปีนาผัดนาตุ้มโตเลยนะลอจินนาปัจเจียนเปีย ผู้พาเตะประเสียนเปียกกินอาหารเตะประเสียนเลี้ยงนาเตะจอห์นเวสลีย์และชาร์ลส์เวสลีย์เจ้าหน้าบ้านเลยนะอพัดตรงเด่นเดียวไอ้การเบ็ดของมันหอมถ้วยนะคำตั้งปีตะเป่ามันตั้งปีตะตกอพัดตรงเด่นเดียวนะตุนิตาการัสเตย์ฮิโรมินอาลาเตเตนัสเตย์โรเตนาฮิโรมินะประเสียนพัฒนาเป็นอาเซียนเดียวผมเห็นนะอาโซมาเซียนเดียวดูดิเซียนเดียวอาตัวเราเต้นตรงอีพัตเตย์ลุงจินพระราพัฒน์เจ้าหน้าที่เซียนเป็น ตัวประสานทั้งจริงหมู่กะตัวประสานทั้งจริงอยากเพียงหลายเดือนมาเลยนะตัวก็เนี่ยปัจเจียนสัตว์เดินดีเงี้ยมีมักปัจเจียนตุนิตาเพียงหลายเดือนเดียวเดียวที่ตัวแกนนามาจ้าราชบุตรสมองคุ้มโตเลยนะปัจเจียนเลยนะอาจารย์มีมักปัจเจียนตุนฟังเจียนเลยนะที่เราเห็นนามาที่ตักดินอามาตุมาตักดินเลยอามาผัดดูเดินดีเงี้ยนะปัจเจียนจะเรียกว่าอามาตุมาองค์ประสานเลยตุนิตาเนี่ยอเมน